รสชาติคือผักเสี้ยนบ้านเฮาเด้อพี่น้อง กินอิหยังได้นี่ นี่แม่นิดสิพามาเบิ่งซื่อ จอบ ต้องจอบเรื่อยๆ ถ้าบ่จั่งซั้นเขาก็สิแก่ สิอันนี้เนาะ อีกอาทิตย์ 2 อาทิตย์นี่แหละจ้ะ จั่งสิมาเก็บ อันการเก็บนี่ เฮาอย่าไปเอาอันหมดทุกต้น เก็บให้เขาออกดอก เขาจะได้อันปงขยายใหม่ ถ้าเฮาไปเก็บออกมาทุกต้น เพราะว่าเขาออกดอก เขามีเม็ด เขาสิขยายโดยการอันแตกเม็ดนะ ถ้าเกิดเฮาไปเก็บหมด เขาสิบ่มีเพี้ย พอสิไปปงหม่องอื่น เฮาก็ต้องเก็บเหลือไว้มั่งพี่น้อง ถ้าเกิดเฮาบ่เหลือไว้ ปีหน้าบ่มีให้เก็บกินเนาะ นี่พี่น้องเบิ่งเด้อ ผิดกัน เดี๋ยวถ้าเขาออกดอก แม่นิดสิมาหันพาเบิ่งเด้อจ้ะเด้อ